끝으로 날씨입니다. 토요일인 오늘은 전국이 대체로 맑은 가운데 강원 영동 지역 등에선 오늘 오후까지 많은 눈이 올 것으로 보입니다. 현재 강원 영동과 경북 동해안 지역에 대설특보가 발효 중인 가운데 강원 중부 지역과 동해안을 중심으로 시간당 1cm 안팎의 눈이 쌓이는 곳이 있겠습니다. 낮 최고 기온은 서울 5도, 부산 10도 등 어제보다 4도가량 낮겠고 강풍이 불어 체감 온도는 더 낮을 것으로 보입니다.